นี่คืองานตึกแหน้องแบนเด้ ตอนเช้าวันนี้ผู้ข้าพาทองคำพาชมนะ พามาเบิ่งพาชมงานตึกแหน้องแบนแล้ว นี่ 8 โมง 8 โมง คืนละ 100 40 แหจะลง นะครับ 8 โมง 40 ราคาส่ำกันหมด จักหน่อยครับ อีกจักหน่อย บริเวณนั้นน้องแบนนั่นนี่ ใครจะตึกก็อยากตึกได้ เอิ้นใส่กรรมการอยู่ นะครับ กรรมการว่าอย่าพลาด อย่าพลาด ยังบ่ถึงเวลา เย็นๆ พี่น้องนะครับ ยังบ่ถึงเวลา 3 โมงเนาะ ไปอยากตึกก็อยากตึกได้ เตรียมพร้อมอยู่ กระป๋ำอยู่ ง่ายไปการ์ตูน นะครับ คนมันหลาย ขันค่ำพุ้นละมื้อนี้นะครับ ผู้ใดอยู่ได้ก็อยู่จนขันค่ำนะครับ ขันค่ำได้มื้อนี้ บ่ได้จำกัดเวลานะครับ ขันค่ำในว่าซั่น มื้ออื่นก็ปล่อยให้พี่น้องได้มาตึก จริงผ่านจอมาเบิ่งเนาะ อีกจักมื้อนะครับ บ้านหนองไผ่ หนองแบนล่ะนี่ บรรยากาศคนก็หลายเลย คนหลายพอสมควรในหนองแบน โอ้ เต็มหนอง ยังเต็มบ้านหนอง ว่าง่าย เกือบเต็มหนองไปแล้ว ข้ามารอบสองเลย รอบแรกข้ามมารอบเช้ามารอบนี้มารอบสอง ตอนนี้เวลา มาจังหวะเขาเจ้าสิลงตึก 8 โมง ว่าง่าย มันจะคนหลาย 42 นะครับ เพราะรอบแรกก็ตอนเช้านะมาถ่าย 8 โมง 42 ตอนนี้ มานี่มาถ่ายตอนคนมาหลายแล้ว ใจเย็นๆ พี่น้องนะครับ ใจเย็นๆ ใจเย็นๆ จึงเขาเจ้าเตรียมพร้อมที่ทำงาน คือหว่านแหตึกมองเลย ย่อจะดุ้งมาเลยไง น้องกำลังมาก็มีนะครับ ค่ะ ให้โอกาส พระ มาถ่ายจังหวะมาทันพอดี เวลาพอดีเนาะ มากันซื้อบัตรเด้อนะครับ ซอยซื้อบัตรสนับสนุนนะครับ ก็เลยยังไม่ตึก บัตรละ 100 นะครับ เส้นทางสายพาเด่นตะงวยเนี่ยนี่ แพงเกินไปนะครับ คนลาวมาสร้างเจ้าหลายเพียบ นี่เด้อ ใครมาตามหลังก็มีนะครับ รอสักหน่อยพี่น้องนะครับ ใจเย็นๆ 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 รอท่าจักหน่อย 10 กว่านาที รอจักหน่อย ไป ใจเย็น มาแล้วก็พาเดี๋ยวไป ไปได้ หาเลือกมองลงพี่น้อง คนจักหลายจักหน่อย พี่น้อง มองลงไปนั่นล่ะ นับเข้าบ่คู่ไปจะไปเป็นพันนี่มันหลาย มันหลาย น้อยหลายก็ น้องก็บ่ใหญ่บ่น้อย พอดีตึก ไผมันนั่นล่ะนะครับ ไผมันก็ บ่หลายหาอัน น้องบ้านนั้นเหล่านกยูงนะ ดูหาดูงม น้องบ้านเหล่านกยูง คนหลายเลยเด้มื้อน่ะ น้องบ้านเหล่าผู้ข้าไปมันคนหลายเด้ แต่เขาเจ้าบ่ค่อยได้ปลาเด้ มื้อนี้ถ้าเบิ่งน้องนี่สิได้หรือบ่ได้เนาะ ได้หรือบ่ได้น้องนี่ ต้องสงสัยอยู่ สงสัยอยู่ว่าสิได้หรือบ่ได้ น้องมัน น้องแบนบ้านหนองไผ่นี่ ลุ้นนำกันเนาะ ลุ้นไปนำกันว่าสิได้หรือบ่ได้ น้องแบนนั่นปลา เขาเจ้ายอยกยอยกยอ คันมันถืกก็สิเห็นเอาแล้วนี่ ย่านแต่มะลิจะป่าพือไปแล้วพุ้น ป่าพือเพียบวันนี้ สงสัย สงสัย เข้าป่าพือแล้ว แล้วบ่ได้แล้ว เข้าป่าพือ จะได้พาไปงมในป่าพือพุ้นเนาะ อะไรก็ได้ กรรมการเปิดเพลงกลางคืนเนี่ย กรรมการเปิดเพลงกลางคืนเลย ดนตรี ดนตรี ว่าง่าย ไอ้วันนี้ได้ปลาใหญ่ สิมีรางวัลได้สามรางวัลได้ เอาเลยให้รางวัล ประมงคนใช้รางวัลในมื้อนี้ก็ได้ปลาใหญ่ ปลาตองกาใหญ่ได้รางวัลมื้อนี้ว่าซั่น เตรียมตัว เตรียมตัว มีสามรางวัล ตอนนี้เวลา เตรียมตัวแล้วบาดนี้ 8 โมง 44 ใกล้แล้ว ใกล้แล้วคุณน้อง ได้เวลาแล้ว คนก็หลายนะ เด้อ หน้าหลายตาเนี่ย มื้อนี้มาหลายมื้อนี้ หนึ่ง แขกบ้านแขกเมืองมื้อนี้มาหลายเลย นับเวลาถอยหลังแล้วตามเบิ่ง นับเวลาถอยหลังแล้ว 1 ครึ่ง 1 ครึ่งจ้า 1 ครึ่ง ถ้าอยากตึกก็อยากตึกเนาะ โอ้ ถ้าอยากตึกก็อยากตึก สอง นับสอง นับถอยหลังแล้ว เอาไหน เออ ใจจดใจจ่อเลย ใจจดใจจ่อเลย ถ้าอยาก เอา บาดนี้ได้เวลาแล้วบาด